టేస్టీగా మనం బయట కొనుక్కునేలాగా టేస్ట్ అలాగే లుక్ కూడా ఉండేటట్టు మనం చికెన్ లాలీపాప్స్ ఎలా చేసుకోవాలి ఇవాళ మనం చూద్దాం. కనుక మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకపోతే రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి. నా లేటెస్ట్ వీడియోస్ అప్డేట్స్ అన్నీ మీకు నోటిఫికేషన్గా వస్తాయి. సో ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్ అండ్ ప్రెస్ బెల్ ఐకాన్. థ్యాంక్ యూ. లాలీపాప్స్ ఎలా చేసుకోవాలో చూద్దాం. మనం ఫస్ట్ స్టెప్ చేస్తున్నాం. ఇప్పుడు చికెన్ లాలీపాప్కి మ్యారినేషన్. ఫస్ట్ మనం చికెన్స్ తీసుకొని ఈ ఎడ్జెస్ అంతా నైఫ్తో కట్ చేసుకొని ఇలా డౌన్ చేస్తే మనం చికెన్ అన్నీ కూడా ఇలా కిందకి తీసుకోవాలి. ఇలాగా లాలీపాప్స్లో రెడీ చేసుకోవాలి. సో ఇప్పుడు మనం దీనికి ఏమేమి చేయాలి. ఓకే ఫ్రెండ్స్, మనం ఫస్ట్ మ్యారినేషన్కి కావాల్సినవి ఏంటంటే చూద్దాం. చికెన్, కర్డ్, కార్న్ఫ్లవర్, కసూరి మెథి, గరం మసాలా, అల్లం వెల్లుల్లి పేస్ట్, పెప్పర్ పౌడర్, కారం, చిల్లీ వెనిగర్, సాల్ట్, మనం కొంచెం ఫుడ్ కలర్. ఈ చికెన్ లాలీపాప్స్కి మనం మ్యారినేట్ చేసుకోవాలి. ఫస్ట్ ఇది ఎలా చేసుకోవాలో అప్పుడు చూద్దాం. ఫస్ట్ మనం ఒక బౌల్ తీసుకొని మనం ముందుగా కట్ చేసుకున్న చికెన్ లాలీపాప్స్ అన్నీ కూడా ఒక బౌల్లో వేసుకుంటున్నాం. నీట్గా వాష్ చేసుకుని ఇప్పుడు ఇందులో మనం ఫస్ట్ చిల్లీ వెనిగర్ 1 స్పూన్ చిల్లీ వెనిగర్ వేసుకుంటున్నాం. అలాగే మనకి టేస్ట్కి సరిపడా సాల్ట్, మన టేస్ట్ సరిపడా కారం. నేను 1 స్పూన్ వేస్తున్నాను, ఎందుకంటే పెప్పర్ పౌడర్ కూడా నేను 1/2 టీ స్పూన్కి తక్కువ వేస్తున్నాను. ఇది గరం మసాలా, కసూరి మెథి, అల్లం వెల్లుల్లి పేస్ట్ 1/2 టీ స్పూన్. ఇప్పుడు కర్డ్ కూడా వేసి మనం ఇవన్నీ కూడా బాగా మిక్స్ చేసుకుని మన లాలీపాప్స్కి పట్టేటట్టు మనం బాగా మ్యారినేట్ చేసుకున్నాం కదా. ఇప్పుడు మనం కొంచెం ఫుడ్ కలర్, చికెన్ 65 రెడ్ కలర్లో ఉండాలి కదా, మనకి 65 అంటేనే ఫుడ్ కలర్ ఉండాలి. ఓకే, ఇప్పుడు మనం 1.5 స్పూన్ కార్న్ఫ్లవర్. మీరు కావాలంటే మైదా కార్న్ఫ్లవర్ కూడా రెండు కూడా మిక్స్ చేసుకోవచ్చు. నేను ఓన్లీ కార్న్ఫ్లవర్ బైండింగ్ కోసం ఇవన్నీ మిక్స్ చేసుకుని దీన్ని ఇప్పుడు మనం మ్యారినేట్ చేస్తున్నాం. మనం మ్యారినేట్ చేసుకునే చికెన్ ఒక 1/2 అవర్ 1 అవర్ రీఫ్రిజర్లో పెట్టండి. అప్పుడు మనం డీప్ ఫ్రై చేసుకున్నాం. నెక్స్ట్ ఇలా మనం కిందకంటే మన చికెన్స్ అన్ని లాలీపాప్స్ రెడీ ఇలా ఉంది కదా. దీన్ని నేను నైఫ్తో ముందుగా ఇలా కిందకి చికెన్ స్ప్రెడ్ చేశాను. సో ఓకే ఫ్రెండ్స్, మనం మ్యారినేషన్ స్టెప్ అయిపోయింది కదా. ఇందులో అన్ని ఇంగ్రీడియంట్స్ వేసుకున్నాం. ఇప్పుడు దీన్ని మూత పెట్టి ఫ్రిడ్జర్లో పెట్టుకున్నాం, సీల్ చేసి. ఓకే ఫ్రెండ్స్, 1 అవర్ ముందు మనం మ్యారినేట్ చేసుకున్నాం కదా మన చికెన్ లాలీపాప్స్. వీటిని ఇప్పుడు మనం డీప్ ఫ్రై చేసుకుందాం. ఓకే ఫ్రెండ్స్, స్టవ్ ఆన్ చేసుకొని మనం ఆయిల్ పెట్టుకున్నాం కదా. ఇప్పుడు ఆయిల్ హీట్ ఎక్కినాక ఫస్ట్ మనం మ్యారినేట్ చేసుకున్న చికెన్ పీస్తో పాటు కూడా చికెన్ లాలీపాప్స్ని ఫ్రై చేసుకున్నాం. ఇలాగా మనం లాలీపాప్స్ని మంచి రోస్ట్ గోల్డెన్ బ్రౌన్ కలర్లో వచ్చినట్టు మనం ఫ్రై చేసుకున్నాం. ఓకే, మనం ఇప్పుడు టర్న్ చేసుకున్నాం. ఇప్పుడు కూడా మనకి మంచి గోల్డెన్ బ్రౌన్ కలర్ రావాలి. ఓకే,
మన చికెన్ లాలీపాప్ రెడీ అయిపోతుంది. చికెన్ లాలీపాప్స్ అన్నీ కూడా మంచి గోల్డెన్ బ్రౌన్ కలర్లోకి బాగా ఫ్రై అయిపోతాయి. ఇవన్నీ ఒక ప్లేట్లో తీసుకున్నాం. నెక్స్ట్ మనం మిగిలిన కూడా లాలీపాప్స్ కూడా ఫ్రై చేసుకున్నాం. ఇవి కూడా గోల్డెన్ బ్రౌన్ వచ్చినట్టు వెయిట్ చేద్దాం. మనం ఆల్రెడీ ముందు ఫ్రై చేసుకున్నాం లాలీపాప్స్. ఇలా ఫ్రై అయిన చికెన్ పీసెస్ ఉన్నాయి కదా, మనం సిల్వర్ కాయిల్ ఫోల్డ్ చేసుకొని కట్ చేసి చిన్న మీడియం చేసుకొని దాన్ని ఇలా ఫోల్డ్ చేసి ఈ ఎడ్జెస్ ఉన్నాయి కదా, ఎడ్జెస్ని మనం ఇలా సీల్ చేసుకున్నాం. ఇలా ప్రెస్ చేసి ఇలా సిల్వర్ కవర్ తీసుకొని దీన్ని హాఫ్గా ఫోల్డ్ చేసుకోండి. నేను ఇలా చికెన్ పీస్కి పెట్టి సీల్ చేయాలి. ఇలా మన చికెన్ లాలీపాప్స్ అన్నీ కూడా ఇలా సీల్ చేసుకోండి. మిగిలిన లాలీపాప్స్ కూడా ఫ్రై చేసుకున్నాం. దాన్ని కూడా మనం సిల్వర్ కాయిల్ సీల్ చేసుకుంటున్నాం. ఫోల్డ్ చేసి ఇలా అయితే మన చికెన్ లాలీపాప్స్ రెడీ అయిపోయి ఇప్పుడు వీటిని సర్వింగ్ ప్లేట్లో తీసుకున్నాం. మనం ఆనియన్స్ అలాగే లెమన్తో ముందుగా ప్లేట్ అడిగి పెట్టుకున్నాం. ఇందులో మన చికెన్ లాలీపాప్స్ అన్నీ కూడా ఇంకా దీనిపైన మనం కావాలంటే కొత్తిమీర లేకపోతే స్ప్రింగ్ ఆనియన్స్ లైట్గా గార్నిష్. ఓకే ఫ్రెండ్స్, మన చికెన్ లాలీపాప్ రెడీ అయిపోయింది. ఫ్రెండ్స్, మన చికెన్ లాలీపాప్స్ రెడీ అయిపోయి ఇవి పిల్లలకి ఈవినింగ్ టైప్ స్నాక్గా చాలా బాగుంటాయి. ఓకే, ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ మై వీడియోస్.